నేనే చాలా పెద్ద హైట్, ఆయన పక్కన నించుంటే ఇంకా హైట్ కనిపిస్తాను, అందుకని పక్కన నించు. నన్ను ఏం ప్రశ్నలు అడగట్లేదా? రండి. ఓకే, చచ్చాను అడిగి మరి. ఓకే, మీకు మీ ఫస్ట్ మూవీ డెబ్యూ జరుగుతున్నప్పుడు ఫస్ట్ డే ఆఫ్ షో లోపల ఫీలింగ్స్ ఏంటి? యాక్చువల్లీ నేను అప్పుడు యూఎస్లో ఉండేవాడిని. సో నిద్ర లేచేసరికి సినిమా రిలీజ్ అయిపోయింది. సో హిట్ అయిందని టాక్ టాక్ వచ్చేసింది. వచ్చేసింది. రిలాక్స్. యా. సో ఏమంటారు, సినిమా రిలీజ్ అయ్యే టైంలో హీరోని కాస్త పడుకోమంటారా ఇక్కడ కూడా? హీరో పడుకోవాలి, కానీ మిగతా వాళ్ళందరూ లేచి మిగతా పనులు చూసుకుంటే చాలు. ఓకే, శివ టు ప్లీజ్ నోట్ దిస్ పాయింట్. సింధు కూడా లేచి ఉండాలి. యా, మీరు మాట్లాడండి. వెనకాల చిన్న రీ రికార్డింగ్ కూడా మీకు వినిపిస్తోంది. Sure. రాజ్ కందుకూరి గారు అలా అరేంజ్ చేశారు. ఓకే, నాకు ఫస్ట్ టైం శివాని చూసినప్పుడు చిన్న దుర్బుద్ధి పుట్టింది. నాకు శౌర్య కానీ రాశి కన్నా కానీ చాలా సినిమాలు చేస్తుంటే సంతోషంగా ఉంటుంది. మంచి లాంచ్, మంచి సినిమా కదా అని చిన్న గర్వంగా ఉంటుందన్నమాట. శివాని చూసినప్పుడు ఈ అబ్బాయిని లాంచ్ చేస్తే ఎలా ఉంటుందని దుర్బుద్ధి పుట్టింది, కానీ ఎవరికి చెప్పలేదు. ఆ ఛాన్స్ సింధు కొట్టేసింది. సో కంగ్రాచులేషన్స్ టు బోత్ శివ అండ్ సింధు. ఇందాక సాంగ్ చూస్తుంటే చాలా మంచి నటుడిలా కనిపించాడు. నాకు రణబీర్ కపూర్ గుర్తొచ్చాడు యాక్చువల్లీ. అండ్ అంత పేరు తెచ్చుకోవాలని. బి వాలా వి వాలా రణబీర్ ఇద్దరు మంచి నటులే కాబట్టి పర్లేదు. పర్వాలేదు. డబ్ల్యూ మన శివ W. SHI WA పెట్టు. సో అంత మంచి పేరు శివాకి రావాలని. అలాగే సింధుతో నేను మాట్లాడినప్పుడు నాకు ఆ అమ్మాయి చాలా సెన్సిబుల్గా అనిపించింది. షీఈ్ ఎ ఫ్రెండ్ ఆఫ్ మైన్. మనలో మన మాట నాతో మాట్లాడినప్పుడు సెన్సిబుల్ గా అనిపించాను నేను. కానీ మీరు సినిమా తీస్తున్నారని నాకు ఇంకా తెలియదు. Okay, yeah. మీరు తీసినప్పుడు I దాని know, గురించి I'm the anchor. Okay. Please go ahead. సో సింధుని ఫోన్ చేసి ఏం చేస్తున్నావు అంటే సినిమా తీస్తున్నానంటే ఎప్పుడు సినిమా అని కొన్నాళ్ళు వేధించాను. అండ్ ఫైనల్లీ వీఆర్ హియర్ ఆన్ దిస్ స్టేజ్. అండ్ ఈ సినిమా మీ ఇద్దరికి గొప్ప లాంచ్ కావాలని కోరుకుంటున్నాను. అండ్ అలాగే మాల్విక అండ్ వర్ష, ఇఫ్ ఐఎమ్ నాట్ రాంగ్ దిస్ ఇస్ యువర్ ఫస్ట్ తెలుగు ఫిల్మ్, రైట్? ఓకే, Tamil she's done. యా, Pigil and- వెల్కమ్ టు ఆర్ ఫిల్మ్ ఇండస్ట్రీ. అండ్ మీరు ఇక్కడ చాలా కాలాల పాటు ఉండాలని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. అలాగే గోపిసుందర్ గారు, వి లవ్ యువర్ మ్యూజిక్. అండ్ ఇక్కడ అనంత్ గారు, రామ్ జోగయ్య గారు, విశ్వ గారు ఉన్నారు. సంగీతం సాహిత్యం సినిమాలో చాలా చాలా బాగుంటాయని నాకు అనిపిస్తుంది. అండ్ ఐమ్ లుకింగ్ ఫార్వర్డ్ టు లిస్నింగ్ టు ద ఫుల్ ఆల్బమ్ అండ్ సీయింగ్ ద ఫిల్మ్. ఎక్కువ మాట్లాడేసా కదా? అబ్బే లేదు, నన్ను కరెక్ట్గా ఈ డాక్టర్ మాత్రం ఉన్నందుకు మీరు ఆ మాత్రం మాట్లాడాలండి. నన్ను డాక్టర్ 2 నిమిషాలకు తక్కువ కాకుండా మాట్లాడమని నాకు కూడా చెప్పారు. మీకు చెప్పారా? మన సేమ్ డాక్టర్ అనుకుంటాను. యా, ఓకే అండి, థ్యాంక్ యూ. ఇంకేమైనా మిగిలాయా? మిగిలాయా? అది రేవంత్ మాట్లాడేస్తాడు. రేవంత్